ยังมีของขวัญ ขอบคุณนะแม่แดงเอามาปั๋นตะกี้ ขอบคุณนะเจ้าภาพข้าวสาร เปิ้นเอานะมาแจกรอบนี้ เปิ้นว่าโรงทานมีตานได้เต็มตี้ ตึงน้องตึงปี้ตานได้กู้ ว่าบ้านเฮานะอุดมสมบูรณ์ ได้ยังเข้าสู่มากิ๋นปะนะร่วมกั๋น เปิ้นฮ้องอดีตแดนอารยธรรม อันยามาฮอนนะตึงหนุ่มตึงเฒ่าตุ๊กขะตะ ยิ่งไร้ก๋ายเป๋นเศรษฐี เจ้าภาพใจ๋ดีเอามาตานตะเจ้า เจ ละเนาะ ว่าเจ้าภาพใจ๋ดีละเอามาตานตะเจ้า ขอขอบคุณเจ้าตะจิ้งปาง วันนี้เฮาจะร่วมเข้ามาหากั๋น ซองกฐินบ่ใจ้ว่าอู้มั่ว เจ้าหันว่าละอ่อนเมิน ออกต๋ามนาออกต๋ามฮิมฮัว ไปว่าจั้นซออู้มั่ว เอากิ๋นกับต๋ำส้มก่อน โอ้ มาเข้าใจ๋คนละอย่าง อันนั้นกฐินก็เอากิ๋นกับต๋ำส้ม อันตี้กฐินหันนะ เมื่อแต่ก่อนเมื่อเจ้าเป๋นละอ่อน เจ้าบ่เกยหัน เอากับต๋ำส้มขนมเสี้ยนไปกิ๋นลำ ใจ้ เดี๋ยวอู้หื้อฟังอันน้องปี้น้องจาวบ้าน อันนี้แล้วน้องมันตึงเป๋นความจริง ไปไหนก็หันต้องกฐินนำลำ อ๋อ นึกว่ากฐินนะตี้เปิ้นเอาตานเนี่ย แม่นแล้วเจ้า แม่นบ่อยแน่ กะก๋านตานกฐินมันบ่เหมือนนะผ้าป่า เปิ้นน่ะเอาผ้านะจีวรมาขึง กำว่ากฐินนั้นคือไม้สะดึง เปิ้นเอามาขึงนะตี้สี่แจ่งผ้า เปิ้นเอาเย็บผ้าไตร คือมันมาเป๋นสีสง่า ต๋ำส้มก็เอามายื่นตังหน้า จั๋นติ๊บมันหอมห้าตึงเนาะ เออ ตั๋วเจ้าซอบ่ได้กิ๋นต๋ำส้ม หอมแท้ดูต๋ำส้มเนี่ยดู ตานกฐินมาเหมือนตานผ้าป่า ผ้านะเปิ้นเอาไม้ขึง กำว่ากฐินคือไม้สะดึง เปิ้นเอามาขึง ผ้าตี้ทำเอาเย็บสบงจีวรลังกา ฮ้องว่าผ้าไตรเกิดตั้งสมัยนั้น มาอีกแล้วรางวัล โอ้ สวัสดีครับ รางวัลนะ ขอบคุณครับ เอาป้ออย่างนั้น สุดยอดจะเอาตามบนหา อันนี้ป้อเดช พลเมฆเนอะ ป้อเดช พลเมฆ ป้อจะแจกรางวัล ขอบคุณครับ ป้อปี๋นตระกูลป้อพญาป้อตา อันนี้ตระกูลเก่าป้อกำนันนู้นนะ ขอบคุณป้อเดชเนอะ ของกิ๋นลำๆ เน่อเจ้า ขอบคุณครับ อยากกิ๋นข้าว ขอขอบคุณเจ้าจ้า ขอบคุณป้อเดช พลเมฆ พลเมฆนี่ตระกูลเก่าแก่บ้านแม่ปุ้งหลวงเนอะ เป๋นตระกูลเก่าป้อกำนันป้อพญา แม่นนะเจ้า ป้อพญาสิทธิกับป้อพญาวงศ์ ลูกหลานป้อพญาสิทธิ ป้อพญาวงศ์ ตี้ เอ้ย พญาหยัง แต่มาจ้วยกั๋นเจ้าดาว มาจ้วยกั๋นแจก ขอขอบคุณกับปี้น้องจาวบ้าน สำหรับป้อเดช นามสกุลเมฆบุญ ยังมาผ่านขวัญหงส์ 20 บาทก่อนเนาะ ฮัลโหล ได้ยินกฐินนะ เฮาจะจ้วยกั๋นทำปางมาเจ็ดล้ำปอ 11 นะโมงไป กำเดียวนะจะละยิ่งใจ๋ จะปิ๊กมาต่อใจ๋นะ จะคืนขันตัง แล้วเฮาจะปิ๊กมาประวัติความหลังนะ ตานกฐินนี่มันมีกี่อย่าง แต่รอบนี้จะได้ยังได้ทำนะนะ คืนขันตังนะ ทำนะ เจ้า เอามาขอเวลาไปมานาแล้วเล่า ปี้น้องนาบ้านเฮาไปตึงบ่าว่าหยังนา เฮาจะลวดตึงขันตังขันตำ ตี้เปิ้นนาได้สร้างนาได้แป๋งตี้นี้ ขันตังไอ้มาตึ๊กถึงข้าว มีแถวถั่วฝักยาว เอามาใส่ขันลิง ขันน้องพันนีมีหยังบ้าง โอ้ มีสะพานเจ้า ละน้อง ขันตังเอามาตึ๊กเดียวไว้น้องมาคบมาคบ มีกุ้งมาใส่ มีตึงอาสีฟ้า กับมีตึงอาจักไทย ตึงกะปิ กับมีตึงอาปา คอยกิ๋นข้าวก็ยังแบบนี้ โอ้ ก็เปิ้นปลูกมาหน่อยนะคะ อ๋อ สำหรับแม่มาลีเป๋นคนดาขันตั้ง เปิ้นเป๋นคนแฮง เปิ้นเป๋นคนแบก ยังตึงผ้าขาว ยังตึงผ้าแดง เหล้าหกหอมเอามาใส่ในขัน ตึงผ้าบางมือได้ขัน ตึงหมอน ตึงสายใส่ในขัน จีนและนำบทนี้ต่อเลย ฟังกำจะขึ้นขันตั้งเพราะฝ่ายมาเจ้นลอง เสียงละเปนว่า ขอบคุณครับ เดี๋ยวช่วงนี้ขออนุญาตข้ามในแมนเนอร์นะ ก่อนให้เกียรติเข้าตอนในซอไปสองบทนะครับ บทนี้ขออนุญาตขึ้นขันตั้งเนี่ยก่อน กูเตื้อเขาขึ้นขันตั้งมันจะหันแดด แม่วันนี้เซาะแดดบ่ปะ จะเป๋นได้ผ่อนาฬิกา 11 โมงป๋ายละนะครับ ก่อนจะกิ๋นข้าวตอนจะขึ้นขันตั้งไหว้ครูไหว้บา ไหว้ครูบาอาจ๋ารย์พิษณุครูบานะครับ หื้อมันยำมันปิดเสียก่อนเนาะ ช่วงนี้ตัง จ้วยกั๋นบริจาค วันนี้จะหอมนักหอมน้อยหอมน้ำมูล ก๋านกิ๋นนะก๋านตานใผบ่ได้บังคับ หอมน้อยหอมนักละมันก็สุดแต่ใจ๋ บางหอมจะหอมปู บางหอมจะหอมสาย ยกเงินปัจจัยมาจ้วยกั๋นก๋านสร้าง เอาไว้บูรณะกุฏิวิหาร แป๋งแถวหอฉัน ห้องครัวห้องน้ำ หั้นละเนาะ เพราะว่ามีต้านเจ้าอาวาส ต้านนางอนุสัก เปิ้นได้ไปได้แป๋ง ก็ต้องอาศัยตึงใบเขียวใบแดง คณะศรัทธามาเป๋นกั๋นเป๋นเก๊า ก่อนบ่มีเงิน ก่อนบ่มีปัจจัย วัดวาอารามนี้บ่ได้แป๋งเน่อเจ้า ต้องบูรณะนาง ได้ยามันเก่า ตุ๊กเจ้าว่าต้องแป๋งนะ แม่นละเจ้า วัดแม่ปุ้มหลวง ตั้งแต่ในอดีต อู้ฮีบเอาฮีบอายุ 100 กว่าปี๋ วิหารศาลามันเสี้ยงลุกไปเต็มตี้ ต้องบูรณะปฏิสังขรณ์ ก็ต้องอาศัยทรัพย์สินเงินทองเจ้า ตั้งเจ้าจองมาบำรุงจ้วยกั๋น เจ้า ก่อนมีกฐิน มีสลากผ้าป่า เอาตี้ไหนเนาะ ก่อนบ่มีกฐินนะ ก่อนบ่มีผ้าป่า แล้วคณะศรัทธาจะเอาเงินตี้ไหน ก๋านทำบุญจะต้องหอมปัจจัย จะหอมเต้าใดเปิ้นก็ตึงบ่ได้ หอมน้อยหอมนักละมันบ่สำคัญหลาย แล้วแต่จิตใจ๋เฮาจะกิ๋นจะสร้าง เอาเหมือนปี้น้องจาวบ้าน และเจ้าภาพรัก มันก็มาวันนี้จะกิ๋นตังได้ยิ่งใหญ่ เอาใจ๋ใส่จะถวายกฐิน แล้วไงใค่ถาม จ้างซอแม่ญิง บ่จ้างผู้จัก ก็กฐินดังนี้ ความหมายของกฐิน ไอ้ใค่ถามแม่ญิง ตั๋วจ้างฮู้พ่องนี้ โอ้ ไม่ยากจะรับกฐินนะ อย่าคิดเลย ฮู้ก็เอาตี้เปิ้นจะตานกฐิน กฐินนี่ ว่าคำว่ากฐิน อะหยังเนี่ย มาละอ่อน พระเจ้าจะเล่าเถิงอดีตปางหลัง ผู้ใจ๋ดีออกโรงงานข้าวสาร เอามาปั๋นคนเฒ่าคนแก่ จะขออนุโมทนาขอบคุณสาธุคุณพ่อคุณแม่ บ้านเฮานี่ใจ๋ดีแต๊ๆ เอาข้าวสารมา โอ้ ขอบคุณเจ้า ขอบคุณครับ แม่ได้ละ โอ้ แม่นละ แม่นละ จ้างซอเจียงใหม่มันบ่ได้เนี่ยนะ ขอบคุณครับ ขอบคุณครับ กับมันเอามาแจก ใจ๋ดีตี้สุดเลี้ยงโรงทานข้าวสาร ได้ร่วมเอามากิ๋น ได้ร่วมเอามาตาน ได้มีสาระเข้า ได้มีสาระของ เจ้าภาพข้าวสาร ก็คือป้ามอน ร่ำรวยเงินทอง เป๋นเศรษฐีร้อยล้าน โอ้ สำหรับข้าวสารนี่ฮู้แล้ว อย่าเอาเนี่ยอย่างกิ๋น เอาเนี่ยอย่างกิ๋นเจ้า เจ้า สำหรับข้าวสารในวันนี้ มันเข้าเดือนนี้ได้เจ็ดจี่ข้าวสาร มันนักกว่าท่า โอ้ จี่ข้าวสาร เออ มึงอ่ออะหยัง มึงมาเบรกสักหน่อย มึงมาได้ฟังกะ อ่ะ อันจะจี่ข้าวสารจะได้ จะจี่ บอกว่าอากา หมออ้อ โอ้ เดี๋ยวนี้ อันใดก็ดี ฟังแล้วจะเจ็บหัว ก็นึกว่าอากาศมันหนาวเนี่ย ข้าวจี่นี่ ข้าวจี่ แล้วก็ข้าวสารจี่ได้ก่อ โอ้ เปิ้นเอาข้าวนึ่ง ลูกกะนึ่งแล้ว เอามาจี่ไฟกะ เปิ้นมาตาไข่เนี่ยลูก เฮียนมาเฮียนก็ว่าไปอันเนาะ ลุก ลุกก็ยกไหล่มันเนาะ ไอ้อย่างมาจับไอ้อย่างปีนี้อย่างไว้ ลุก เดี๋ยวก่อน แล้วคิงมาซอกหรือเปล่า ข้าวตอนเดี๋ยวมาได้กินแน่ หากัวก้านคิงอ่ะ ขอบคุณก่อนเนี่ย อ๋อ นี่ซอกขอบคุณนะ แล้วใครจะไปพ่อห้าขี้เงี้ยอย่างเงี้ย อ๋อ เอ็นดู เปิ้นมาห้าเป้าดี มาได้ลูก โอ้ มาห้าพอดีก็เอาอ่ะ อ๋อ มาได้ใส่ลีลาเนาะ เออ จะขอบคุณพวกนี้จะไปแตะเป็นหน้านี่ เออ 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 เอ็นดู เปิ้นเลี้ยงเอาหัวย้อยหิมออกมาได้จ้ะ น้องเจ๊เด้อ คนนี้น่ะ คนนี้น่ะ เออ ว่าจะขอขอบคุณพี่น้องนาตอย หัวหน้าหัวหอย คนมีหมอยรอดยอด ตายแล้วเหรอเฮ้ย งานมึงอาจจะไปปล่อยให้มันชอบ เอา แนว ไปบ้านอย่างหมอยกับหมอย ไปบ้านนี่หยัง มาซอได้ มาได้ ผมคิดมาถามลูก มาให้ไปหูอย่างที่ได้สไตล์ขอบคุณมั้งอะ มาคึกมาแยกกันมาซอ เอา ถามว่าขอบคุณพี่น้องตือปอยหัวร้อนเนาะ แบบวันนี้ไปว่ามาแก้ตั๋ว ว่าไปทางใด ว่าไปตางบ้านเฮานี่กะเปิ้นก๊าขายร่ำรวย แม่เลี้ยงเปิ้นขายอะหยัง ได้เงินได้คำอีกอะ เดี๋ยวก่อน เดี๋ยวก่อน มาซอเดี๋ยวก่อน โอ้ โอ้ ปี้หามาปอปี้ไปตังซอเนี่ยมะ เออ จังใดก็เข้ามาจับไอ้เจ็ดตี้ ปี้ เอา มันยังมาแก่นไป แก่นหลอดเนี่ย ก็เฮามาเป่าปี้กัน นึกว่าเปิ้นจะมากับปี้มาหาซอมาแถมเนาะ เออ เอ้ย เข้าอะไรแดงกับบัดยับไอ้เจ็ดตี้ เออ โอ้ย เอ้ย บาดคิงก็หากี่เข้าคนขันนะบ่า เอาบ้านมานี่ฮะ ตึงว่าบ่ไปยับยามนะบ่เฮ้ย นี่บอก โอ้ย ไปหาหลอดฮาวซีนแม่เมียดอกว่านะบ่ หน้าโซ่ เอาไปฮู้อย่าหาเนื้อมันตากเตียว เห็นว่าเตียวใส่ตังในซีนปกตังบน อะไรทั้งซอไปทางใดผมมองไปเลยเนี่ย ซออีกกะ เออ บ้านเฮานี่เปิ้นอุดมสมบูรณ์ ทำก๋านเกษตรได้เงินได้คำมา เปิ้นฮับเป๋นเจ้าภาพกฐินนี่กะ โอ้ ตั้งแต่เปิ้นก็ทำเกษตรเหมือนกั น โอ้ ทำกะ หอมขาวหอมแดงข้าวโพดกะ หยังกะเปิ้นเยียะหมดอะกะ เป๋นหอมขาวหอมแดงข้าวโพด นาเปิ้นกะเปิ้นเยียะหลายไฮ่ภาษีกว้าง อี้ เนี่ยแม่นหมดอะ มันเป๋นต้นเป๋นนา